요거트, 바나나 요거트. 먹어. 니냐, 바나나 요거트. 말하고 싶어? 손가락으로 먹어야지. 카리, 손가락으로 먹어야지. 마시지 말고. 오, 카라스가 손가락 가져갔었어? 필요 없대. 저거 분홍색 달라고? 그거 해. 맞아. 그렇지. 손에 묻었어? 괜찮아. 이따 엄마 닦아줄 거예요. 괜찮아 여기. 괜찮아. 얘도 마신다. 얘도 마셔. 괜찮아. 그 엄마 닦아줄게 이따가. 에이, 장난치지 말고. 그렇지. 뭐 이렇게 새침대기처럼 먹어? 이거 봐, 우리 이것도 엄청 많다, 그지 아가? 엄마가 사발로 줬어. 사과용이에요. 요거 그릇 사발. 우리 애들은 요것도 좋아하니까, 그지? 흔들지 마, 흔들지 마. 우와, 얘 봐. 카리는 먹는데 엄청 진심이야. 야야야야야야. 카리 엄마 봐봐. 카이리 거 탐내지 말고 카이스 거 먹으세요. 응? 뭘 맨날 그렇게 탐내. 옳지. 얘 봐, 어떡해. 우리 애들 뭘 줄까? 아이, 애든 거 뭐. 애들 너무 많이 먹었어. 그냥 애든 거 마저 먹어. 조금 싹싹 긁어 먹긴 했는데. 야, 싹싹 긁어 먹었구나. 아니야. 애기 거 뺏어 먹으면 안 되지. 그거는 카이였을 거. 에이, 그만. 너무 많이 먹었어, 우리 애들. 너무 많이 먹었어. 아이, 손으로 하면 안 되고. 오케이, 오늘도 잘 먹었어요. 장난치지 마세요.